ప్రైజ్ ద లార్డ్. అందరికీ వందనములు. ఈరోజు దేవుని వాగ్దానం రోమీలకు రాసిన పత్రిక 4వ అధ్యాయము 25వ వచనము. ఆయన మన అపరాధముల నిమిత్తము అప్పగింపబడి మనము నీతిమంతులముగా తీర్చబడుటకై లేపబడెను. ఆమేన్. ఈ వాగ్దానం ద్వారా దేవుడు మనతో మాట్లాడుచున్నాడు. మన అపరాధములను క్షమించాడు, మన పాపముల కోసం అప్పగింపబడ్డాడు, మనందరినీ నీతిమంతులుగా తీర్చడానికి లేపబడ్డాడు. పునరుద్ధానం ద్వారా మనందరినీ నీతిమంతులుగా చేశాడు. చీకట్లో నుండి వెలుగులోకి తీసుకొచ్చాడు. జీవింపచే ఆత్మను మనకిచ్చాడు. పునరుద్ధానం ద్వారా గెలుపును ఇచ్చాడు. విజయం పొందుకున్నాము. మరణంలో నుండి జీవంలోకి వచ్చాము. పునరుద్ధాన శక్తిని మనందరము పొందుకొని ఆయన బిడ్డలుగా, ఆయన సాక్షి బిడ్డలుగా మనందరము ఉందాము. ఆమేన్. ఈ వాగ్దానం మనందరిలో నెరవేరునుగాక. దేవుడు మనందరినీ గొప్పగా ఆశీర్వదించునుగాక. ఆమేన్. ప్రార్థన. పరిశుద్ధుడా యేసయ్యా, నీ కొందనాలు, స్తుతులు, స్తోత్రాలనైనా ఈ వాగ్దానం వింటున్న ప్రతి ఒక్కరిని జ్ఞాపకం చేసుకునైనా, ప్రతి ఒక్కరి పట్ల నీ కృప ప్రేమ చూపునైనా ప్రభా. అయ్యా, వీరందరినీ నీతిమంతులుగా తీర్చావునైనా ప్రభా. నువ్వు పునరుద్ధారణవై ప్రభా, ప్రతి ఒక్కరికి నీతిని దయచేసావునైనా ప్రభా. అయ్యా, చీకటి జీవితాలను మార్చుతండి, వెలుగులోకి తీసుకురా తండ్రి ప్రభా. అయ్యా, ఎవరు ఏ సమస్యలతో బాధపడుతున్నా ప్రభా, సమస్యలన్నిటి నుంచి విడుదల కలగజేయనైనా ప్రభా. అయ్యా, అన్ని విషయాల్లో ప్రభా అత్యధికంగా ఆశీర్వదించి ప్రభా, నీ సాక్షి బిడ్డలుగా ఉంచమని నజరేయుడైన యేసుక్రీస్తు నామమున ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. మన తండ్రి అయిన దేవుని నుండి, ప్రభువైన యేసుక్రీస్తు నుండి కృపా సమాధానములు మీకు కలుగునుగాక. ఆమేన్.